Ushasree. ఇట్స్ ఓకే గురు అనే మూవీతో మెయిన్ లీడ్గా లాంచ్ అవ్వబోతున్నాను. విజ్ఞాన్స్ ఇన్స్టిట్యూట్ ఆఫ్ మేనేజ్మెంట్ అండ్ ఇంజనీరింగ్ ఫర్ ఉమెన్ ప్రజ్వల్ 2025 ఈ ఏప్రిల్ 10th నుండి 12th వరకు జరుపుకుంటుంది. దానికి నేను నా మూవీ టీంతో కలిసి వస్తున్నాను. ఐఎమ్ రియలీ ఎక్సైటెడ్ అండ్ సో హ్యాపీ. అండ్ మా మూవీలో నుండి ఒక పాట అక్కడే రిలీజ్ చేయబోతున్నాం. సో సీ యూ ఆల్ ఆన్ 12th April. Bye.